కాఫ్ కాడాకి కావాల్సిన పదార్థాలు: మిరియాలు 1 టేబుల్ స్పూన్, లవంగాలు కొద్దిగా, దాల్చిన చెక్క కొద్దిగా, యాలకులు 2, అల్లం కొద్దిగా, జామాకులు 2, బేసిలాకులు 2, తులసాకులు 2, మల్లెపువ్వు ఆకులు 2, మునగాకు కొద్దిగా, ఉసిరి ఆకు కొద్దిగా, తేనె 2 టేబుల్ స్పూన్లు, బెల్లం కొద్దిగా. కోల్డ్ కాఫ్ కాడా తయారు చేసుకునే విధానం: ముందుగా ఒక ప్యాన్ లో నీళ్లు పోసి వేడి చేసుకోవాలి. ఆ తర్వాత అందులో దంచిన మిరియాలు, దంచిన అల్లం, యాలకులు, లవంగాలు, దాల్చిన చెక్క, మునగాకు, ఉసిరాకు, బేసిలాకు, తులసాకు, మల్లెపువ్వు ఆకు, జామాకు వేసి బెల్లం వేసుకొని బాగా కలిపి ఉడికించుకోవాలి. ఆ తర్వాత వడగట్టి సర్వింగ్ గ్లాస్లో తీసుకొని తేనె కలిపి సర్వ్ చేసుకుంటే ఇమ్యూనిటీ బూస్టర్ కోల్డ్ అండ్ కాఫ్ కాడా రెడీ.